అని చెప్పనని భగవంతుడు చెప్తారు. 5-8 శ్లోకాల్లో, 9 నుంచి 13 శ్లోకాల్లో యోగి ఏ విధంగా కృష్ణుని స్మరిస్తాడు అన్న విషయాన్ని అర్జునుని ప్రశ్న అనమాట. దానికి భగవంతుడు సమాధానం, భక్తుడు ఏ విధంగా కృష్ణుని స్మరిస్తాడని కూడా అర్జునుడు అడుగుతాడు. జ్ఞానయోగి గమ్యం ఏమిటి అని అడుగుతారు. తర్వాత కర్మయోగి గమ్యం ఏమిటి అని ప్రశ్నలు వేస్తారనమాట అర్జునుడు. వీటికన్నిటికీ కూడా భగవంతుడు సమాధానం చెప్తారు. ఏం చెప్తారు చూడు. అర్జున ఉవాచ ఓం శ్రీ పరమాత్మనే నమః. అష్టమాధ్యాయః అక్షర పరబ్రహ్మయోగః. అంటే భగవత్ ప్రాప్తి అని చెప్పినని ప్రభుపాదుల వారు పెట్టినటువంటి పేరు ఈ అధ్యాయానికి. అర్జున ఉవాచ కిం తద్బ్రహ్మ కిమధ్యాత్మం కిం కర్మ పురుషోత్తమ అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిముచ్యతే. అర్జునుడు అడుగుతున్నారు, ఏమడుగుతున్నారు? ఓ ప్రభు, ఓ పురుషోత్తమ, బ్రహ్మ అంటే ఏమిటి, ఆత్మ అంటే ఏమిటి, కామ్యకర్మలు అంటే ఏమిటి, అధిభూతం అంటే ఏమిటి, అధిదైవం ఎవరు, దయచేసి నాకు వివరించండి అని చెప్పినని అర్జునుడు అడిగారు. అడిగితే ఇక్కడ అధియజ్ఞ కథం కోత్ర దేహేస్మిన్ మధుసూదన ప్రయాణకాలే చ కథం జ్ఞేయోసి నేతాత్మభిః. ఓ మధుసూదన, యజ్ఞ ప్రభువు ఎవరు, ఏ విధంగా అతడి శరీరంలో ఉంటారు, భక్తి సేవలో నిమగ్నమైన వాళ్ళు మరణ సమయంలో నిన్ను ఎలా తెలుసుకోగలుగుతారు? అది ఎవరు మధుసూదన? యజ్ఞ యజ్ఞ ప్రభు, యజ్ఞాలన్నింటికి కూడా అధినేత ఎవరంటే కృష్ణ భగవానుడు అంటాం కదా. ఆ యజ్ఞ ప్రభు ఎవరు? నైట్ అంతా నిద్రపోలేదండి, ఆవలింతలు. ఏ విధంగా అతడి శరీరంలో ఎలా ఉంటాడు, భక్తి సేవలో నిమగ్నమైన వాళ్ళు మరణ సమయంలో నిన్ను ఎలా తెలుసుకోగలరు? మరణ సమయంలో ఎట్లా తెలుసుకుంటారు నేను? శ్రీ భగవాన్ వాచ. ఇప్పుడు భగవంతుడు సమాధానం చెప్తున్నారు అర్జునుడికి. అక్షరం బ్రహ్మ పరమం స్వభావో అధ్యాత్మం ఉచ్యతే భూత భావోద్భవకరో విసర్గ కర్మ సంజ్ఞిత. శ్రీ భగవానుడు పలికిన నాశరహితుడు సర్వోత్తముడు అయిన జీవుడు బ్రహ్మము అనబడతాడు. ఆత్మ ఆత్మ యొక్క నిత్య స్వభావమును అధ్యాత్మమని చెబుతారు. సమస్త జీవుల ఉత్పత్తికి ఉనికికి కారణమైన కార్యమే కర్మ అంటారు. అన్ని జీవుల ఉత్పత్తి, వాటి వినాశనం అంతా కూడా వాటి ఉనికి, వీటన్నింటికి కారణమైన దాన్ని కర్మ అంటారు అని చెప్పినని చెప్తున్నారు ఇక్కడ మనకి. 2 శ్లోకాల్లో ప్రశ్నలు వేశారు, 2 శ్లోకాల్లో సమాధానం చెబుతున్నారు భగవంతుడు. అధిభూతం క్షరో భావ పురుషస్యాదిదైవతం అది యజ్ఞోహమేత్ర మేవాత్ర దేహే దేహభృతాంబర. దేహదారులు శ్రేష్ఠుడా, శరీరం లాంటి నిరంతరము మార్పు చెందే భౌతిక ప్రకృతిని అధిభూతం అంటారు. సూర్యచంద్రుల వంటి సకల దేవతలు కలిగి ఉన్న భగవంతుని యొక్క విరాట్ స్వరూపమునే అధిదైవం అంటారు. ప్రతి దేహంలో అంతర్యామి అంటే పరమాత్మ రూపంలో ఉండే అధి యజ్ఞానికి యజ్ఞ ప్రభు అనమాట. అధి యజ్ఞం నేనే అని చెప్పినని చెప్తున్నారు ఇక్కడ. బ్రహ్మం అంటే ఏంటి? నాశరహితం దివ్యము అవు జీవుడు. జీవుడు అంటే ఎవరు? ఆత్మ. నాశరహితుడు అనమాట ఆత్మ, అది దివ్యమైంది. అధ్యాత్మం అంటే ఏమిటి? ప్రశ్న.
జీవుని నిత్య స్వభావం, ప్రతిరోజు ఆయన ఏ విధంగా ఉంటాడు, ఏ విధంగా నిద్రపోతాడు, ఎన్ని గంటలకు పడుకుంటాడు, ఎన్ని గంటలకు లేస్తాడు, ఎన్ని గంటలకు ఆహారం తీసుకుంటారు, ఎన్నిసార్లు భగవంతుడికి నివేదన చేస్తున్నారు, భగవంతునికి ఎన్నిసార్లు ఇది చేస్తున్నారు అన్నది అధిభూతం. కర్మ అంటే ఏంటంటే దేవోద్భవానికి సంబంధించిన కార్యము. అధిభూతం అంటే భౌతిక జగత్తు, భౌతిక ప్రకృతి అన్నమాట. అధిదైవం అంటే సర్వదేవతలకు కూడి ఉండే విశ్వరూపం. అధియజ్ఞం అంటే యజ్ఞ ప్రభువు పరమాత్మ. అధియజ్ఞం ఎక్కడ నివసిస్తుంది అంటే ప్రతి జీవి యొక్క హృదయంలో కూడా పరమాత్మ రూపంలో ఉంటారు ఆయన. మరణ సమయంలో కృష్ణుని ఎలా స్మరించాలి? స్మరణాన్ని జీవితకాలం అభ్యాసం చేయడం ద్వారా ఆ మరణ సమయంలో మనకి భగవంతుడు గుర్తుకొస్తారనమాట. ఎప్పుడు కూడా అభ్యాసం చేయాలి కంటిన్యూస్గా. జీవిత సమయం మొత్తం కూడా మనము కంటిన్యూస్గా కృష్ణ జపం చేస్తూ ఉంటే ఆ సమయంలో కూడా 40,000 తేళ్ళు పుట్టినంత బాధ కలుగుతుంది జీవుడికి. ఆ బాధ మొత్తం తొలగిపోతుంది. తొలగిపోయి హ్యాపీగా ఆనందంగా వాళ్ళు ధామానికి చేరుకోగలుగుతారు. అంతకాలే చ మామేవ మరణముక్త్వా కళేవరం ఏ ప్రయాతి సమద్భావం యాతి నాస్యంత్ర సంశయః. జీవిత చివరి సమయంలో కేవలం నన్నే స్మరిస్తూ శరీరాన్ని విడిచిపెట్టిన వారు నా భావాన్ని పొందుతారు. ఇందులో స్నేహం ఏం లేదు. అందరూ అదేంటంటే జీవిత చివరి సమయంలో ఆ చనిపోయే ముందు అంటారు, చిన్న ఏది నుంచి ఎందుకండి, భగవద్గీత ఆఖరిలో చదువుకోవచ్చులేండి, రిటైర్ అయిపోయి అంతా అయిపోయాక. బాధ్యతలన్నీ తీరిపోయిన తర్వాత చదువుతూ ఉంటారు. ఇంకా బాధ్యతలు తీరిన తర్వాత చదివేదే ఉంది. పళ్ళ దగ్గర నుంచి ఊడిపోయి హరే కృష్ణ మంత్రం కూడా చేయలేని పరిస్థితి వస్తుంది. బాధ్యతలు అన్నీ అయిపోయి పెద్దవాళ్ళు అయిపోయిన తర్వాత వాళ్ళ చేతిలో ఏమీ ఉండదు. కాబట్టి బాధ్యతలతో సంబంధం లేదు ఆధ్యాత్మికంగా ఎదగటానికి. బాధ్యతల పాటికి బాధ్యతలు వాటంతట అవే తీరుతూనే ఉంటాయి. మనం భగవంతుడి జపం సవ్యంగా చేసుకోవాలి. నా భావాన్ని పొందుతాడు. విద్య పెట్టినవాడు అది శరీరాన్ని ఎవరైతే విడిచిపెడతారో నా భారాన్ని పొందుతాడు అంటే భగవంతుడి భావాన్ని పొందుతారు అన్నమాట. ఇక్కడ మరణ సమయాన భావన. ఎం వాపి స్మరన్ భావం చదత్యంతే కలేవరం తంతమేవైతి కౌంతేయ సదా తద్భావ భావితః. ఓ కౌంతేయ, మనిషి మరణ సమయంలో ఏ భావాలతో శరీరాన్ని పొందుతాడో ఆ భావాలకు తగిన స్థితినే పొందుతాడు. మరణ సమయంలో, చనిపోయే సమయంలో దేన్నైతే తలుచుకుంటాడో ఆ స్థితిలోనే మళ్ళీ జన్మ అనేది ఉంటుంది అని చెప్పనని చెబుతున్నారు. మరణ సమయంలో మనం కుక్కనో పిల్లినో లేకపోతే ఆ పెంపుడు కుక్కనో లేకపోతే దేనో దాన్ని జంతువునో మనుషులనో ఎవరినైనా తలుచుకున్నారనుకోండి, తలుచుకున్నప్పుడు వాళ్ళ రూపంలోనే మళ్ళీ జన్మిస్తారనమాట. అది చెప్తున్నారు ఇక్కడ. భరత్ మహారాజ్ స్టోరీ చెప్తున్నారు ఇక్కడ. ఇంకొక రోజు చెప్పుకుందాం మనం. తస్మాత్ సర్వేషు కాలేషు మామనుస్మరయుధ్య చ మయ్యర్పితమనో బుద్ధి మామే వైశ్యస్య సంశయం. అర్జున, అందువల్ల నిరంతరము నన్నే స్మరిస్తూ నీ కర్తవ్యము ఆయన యుద్ధం చెయ్యి. మనస్సును బుద్ధిని నా యందు నిలిపితే నీవు నిస్సంశయంగా నన్నే పొందుతావు. అర్జున, అందువలన నిరంతరం నన్నే స్మరించు. నువ్వు నీ కర్తవ్యాన్ని యుద్ధం చెయ్యి అని చెబుతున్నారు అనమాట. కర్తవ్యాన్ని వదిలిపెట్టవాళ్ళు చేయాల్సిన కర్మను నువ్వు చెయ్యి. అది చేయటం ద్వారా పూర్తిగా సరెండర్ అవ్వు. నాకు సరెండర్ అయ్యి చేయాల్సిన పని నువ్వు చేస్తే
అప్పుడు మనసు బుద్ధి నాయన్ని నిలిపితే నీవు నిస్సంశయంగా నన్నే పొందగలవు, సంశయం లేకుండా నన్ను పొందగలుగుతావు అని చెప్పినాను భగవంతుడు చెప్తున్నారు ఇక్కడ. అభ్యాస యోగయుక్తేన చేతసా నాన్యగామినా పరమం పురుషం దివ్యం యాతి పార్థాను చింతయన్. ఓ పార్థ, మనస్సును ఎల్లప్పుడూ నా నామస్మరణలోనే నిలిపి మార్గం నుండి తప్పుకోకుండా నన్ను దేవదేవునిగా ధ్యానించేవాడు ఖచ్చితంగా నన్ను చేరుకును. ఓ పార్థ, మనస్సును ఎల్లప్పుడు కూడా ఎప్పుడు కూడా భగవంతుడి ధ్యానంలోనే ఉంచాలి మనస్సుని. అలా ఉంచి పూర్తిగా ఆ స్మరణతోనే నామస్మరణలోనే నిలిపి మార్గం వేరే ఇంకో మార్గం లేకుండా తప్పుకోక నన్ను దేవదేవునిగా ధ్యానించేవాడు ఖచ్చితంగా నన్నే చేరుకుంటాడు. ఎవరిని స్మరిస్తే వాళ్ళ రూపమే వస్తుందిట. మరణ సమయంలో ఎవరిని స్మరిస్తే వాళ్ళు. అకస్మాత్ పరీక్ష చెప్పిరాదు కదా మనకి. మరణం అనేది సడన్ గా వచ్చేస్తుంది. మరణం కానీ కష్టం కానీ మనం కింద పడి కాళ్ళు చేతులు ఎరగొట్టుకోవడం కానీ ఏది కానీ ఏ కష్టం వచ్చినా కూడా చెప్పిరాదు. చెప్పకుండా మనకి సడన్ గా వచ్చేస్తాయి అన్నమాట కష్టాలు. ఎప్పుడు సిద్ధం అవ్వాలి, ఎప్పుడు మనం హరే కృష్ణ నామమంత్రం చేయటం ద్వారా మనకి విల్ పవర్ వస్తుంది అనమాట. ఆధ్యాత్మికంగా ఎదగలుగుతాం. ఆ నామం చేయడానికి ఎప్పుడు సిద్ధం అవ్వాలి అంటే ఇప్పుడే. సిలబస్ ఏమిటి అని అర్జునుడిని అడుగుతున్నారు. హరే కృష్ణ నామానికి సిలబస్ ఉంటుందా? ఎంత చేయగలిగితే అంత చేయండి మీరు అని చెప్పినటువంటి పాత్రలు చెప్తున్నారు. ఎన్ని నామాలు మీకు కుదిరితే అన్ని నామాలు చూపించండి. ఎలా సిద్ధం అవ్వాలి? చెప్పించడం, భగవద్గీత చదవటం, భక్తుల సాంగత్యం, సేవ చేయటం. భక్తులకు సేవ చేయాలట. భగవంతుడి దృష్టి, భక్తుల దృష్టి మన మీద పడ్డప్పుడు మాత్రమే మనకి భక్తి యోగంలో అత్యున్నత స్థాయి లభిస్తుంది, లేకపోతే లభించదు. ఫలితం ఫలితం ఏంటి? 24 hours భగవంతుడి నామస్మరణ చేసినందువల్ల ఈ విధంగా ఆత్మ సంతోషంతో ఆ దేహాన్ని వదిలి వెళ్ళిపోయేటప్పుడు, అంటే ఆ పంజరంలో చిలక ఆత్మ వెళ్ళిపోతుంది అనమాట. హ్యాపీగా వెళ్ళిపోతుంది. వేరే ఇంకొక దేహం, మంచి దేహంలో ప్రవేశించడానికి రెడీ అయిపోతుంది. ఎలా స్మరించాలి? కవిం పురాణం అనుశాసితారం అణోరణీయం స్వమనుస్మరేత్యః సర్వస్య ధాతారం అచింత్య రూపం ఆదిత్యవర్ణం తమసఃపరసా. సర్వము తెలిసిన వాడుగను, అతి ప్రాచీనుగను, నియంత్రించేవాడుగను, నియమించేవాడుగను, దాంతో అన్నింటినీ పోషించేవాడుగను, అన్ని భౌతిక భావాలకు కూడా అతీతుడు అనమాట. భౌతికమైనటువంటి భావాలన్నిటికీ కూడా అతీతంగా ఉంటారు. ఊహాతీతుడు. మనం ఊహించలేము ఆయన రూపం ఎలా ఉంటుంది అన్నది. అంత అద్భుతంగా ఉంటారు. తర్వాత మరియు ఎల్లప్పుడూ రూపసహితునిగా మనిషి పరమ పురుషుని ధ్యానించాలి. నిరాకారాన్ని ధ్యానించకూడదు. ఆ రూపాన్ని ధ్యానిస్తూ ఉంటేనే మనకి కాన్సన్ట్రేషన్ పెరుగుతుంది. ఈ బట్టలు పట్టుకోవడం కానీ ఏది కానీ మనం
సారీ అండి, సారీ, వెరీ వెరీ సారీ. సర్వము తెలిసిన వాడుగను, అతి ప్రాచీనుడుగను, నియంత్రించువాడుగను, సూక్ష్మం కంటే సూక్ష్మమైన వాడుగను, అన్నింటినీ పోషించువాడుగను, అన్ని భౌతిక భావనలకు అతీతుడుగను, ఊహాతీతుడుగను, మరియు ఎల్లప్పుడూ రూపసహితుడుగను మనిషి పరమ పురుషుని ధ్యానించాలి. అతని సూర్యుడిలా ప్రకాశించేవాడు మరియు ఈ భౌతిక స్వభావానికి అతీంద్రియంగా దివ్యమైన వాడు. అది అతి ప్రాచీనుడు అనమాట. ఎప్పటి నుంచి ఉన్నారు, ఎప్పుడు అన్నది అనాది అనాది కాలం నుంచి ఉన్నారనమాట. అన్నింటినీ నియంత్రించేవాడు ఆయనే. అన్ని విశ్వం మొత్తం కూడా ఆయన చేతిలోనే ఉంది. సూక్ష్మం కంటే చాలా సూక్ష్మమైన వాడు, కానీ అన్నింటినీ పోషించేవాడు. అన్నింటినీ కూడా పోషిస్తారు ఆయన. ఒక జీవి దగ్గర నుంచి ఒక ఏనుగు దాకా అన్ని భౌతిక భావనలకు అతీతుడు. భౌతికమైనటువంటి భావనలు మన భావనలు ఉంటాయి కదా, వాటికి అతీతంగా ఉంటారు. మనం ఇట్లా ఉంటారేమో కృష్ణుడు ఈ రూపం ఈ విధంగా అంత మనం ఊహించుకోవడానికి లేదు. ఊహాతీతుడు అనమాట ఆయన. ఆ తర్వాత ఎల్లప్పుడూ రూపసహితునిగా మనిషి పరమ పురుషుడు రూపసహితంగానే ధ్యానించాలి మనం. ఇప్పుడు మనకి రూపం ఉంది కదా, ఇలాగే మనకి తండ్రి కదా ఆయన, కాబట్టి ఆయనకు కూడా రూపం ఉంటుంది. కాబట్టి మనము ఆయన్ని కృష్ణ భగవాను రూపసహితుడుగానే ధ్యానించాలి. భౌతిక స్వభావానికి అతీంద్రియంగా దివ్యమైన వాడు. భగవంతుని ఎలా పొందాలి? అనన్య చేత సతతం యో మాన్ స్మరతి నిత్యస తస్యాహం సులభః పార్థ నిత్యయుక్తస్య యోగినః. ఓ పార్థ, వృధా కుమార, క్రమము తప్పకుండా నన్ను నిరంతరం స్మరించడానికి అతని స్థిరమైన భక్తి సేవ కారణంగా నేను సులభంగా లభిస్తాను. అది ఓ పార్థ, పృథా కుమార. పృథ అంటే ఎవరంటే కుంతిదేవి. కుంతిదేవికి పృథ అని చెప్పి నన్ను నామకరణం చేశారు కుంతిబోధుడు మొదట్లో, స్టార్టింగ్ లో చిన్నపిల్లప్పుడు. తర్వాత ఆమె కుంతిబోధుడిని వివాహం చేసుకున్న తర్వాత ఆమె కుంతిదేవి అయిందనమాట. క్రమం తప్పకుండా నన్ను నిరంతరం స్మరించడానికి అతని స్థిరమైన భక్తి సేవ కారణంగా, నిరంతరం ఎప్పుడు కూడా కంటిన్యూస్ గా స్మరించే వాళ్ళకి నేను సులభంగా లభిస్తాను అని చెప్పినని చెప్తున్నారు అనమాట. 24/7 ఎప్పుడు 24 hours కూడా మనము ధ్యానిస్తూనే ఉండాలి, స్మరిస్తూనే ఉండాలి భగవంతుడిని. శ్రవణం తర్వాత కీర్తనం, స్మరణం, అవన్నీ కూడా నవవిధ భక్తి గురించి చెప్తున్నాం కదా. ఇప్పుడు స్మరణం గురించి చెప్తున్నారు మనకి. ఇక్కడ చూడండి, ఇద్దరు ఫ్రెండ్స్, ఎవరు కుచేలుడును ఇక్కడ కృష్ణ భగవానుడు. గురుకులంలో స్నేహితులైతే ఇక్కడ చూడండి చక్కగా వాళ్ళిద్దరు కూడా ఒకరికొకరు పంచుకుంటూ అంత ప్రేమగా ఉండేవాళ్ళు అనమాట. ఇక్కడ సాందీపుల వారు చెప్తుంటే శ్రద్ధగా వింటున్నారు వీళ్ళిద్దరు కూడా, కృష్ణ బలరాముడు. కృష్ణుడికి తెలియంది అన్న ఉందా? సర్వలో మహేశ్వరుడు ఆయన. ఆయనకి తెలియంది ఏది లేదు. భూత భవిష్యత్ వర్తమాన కాలాలు అన్నీ తెలుసు. అయినప్పటికీ కూడా ఆయన కృష్ణ భగవానుడు గురువు దగ్గర విద్యాభ్యాసం చేశారు. గురుకులంలో ఉన్నారు, ఉండి 64 కళలు నేర్చుకున్నారు ఆయన కృష్ణ భగవానుడు గురువు చెప్పినారు. ఇక్కడ చూడండి, అంత ప్రేమతో కుచేలుడు ఉన్నందువల్ల ఆయన అంటే ఆ చిన్నతనంలో ఏదో తినిపించారట కృష్ణ భగవానుడికి. ఆయన పూర్తిగా ఇక్కడ ఐశ్వర్యం మొత్తం కూడా ఇచ్చేస్తున్నారు. ఆ చిన్న అటుకుల మూట, పుచ్చిపోయిన అటుకులు తీసుకొని వెళ్తాడు కుచేలుడు. వెళ్తే ఏం తీసుకొచ్చావు నాకని అడుగుతారు. అడిగి ఆ అటుకుల మూటను విప్పదీసి ఆయన అటుకులు స్వీకరిస్తారు అనమాట. అటుకులు స్వీకరించి కుచేలుడికి పూర్తిగా ఐశ్వర్యాన్ని ప్రసాదిస్తారు. చూడండి, సేవ చేస్తున్నారు కుచేలుడు. అంటే ఒక బ్రాహ్మణుడికి ఏ విధంగా సేవ చేయాలి అనేది కూడా భగవంతుడు మనకి చేసి చూపించారు. భగవంతుని ఎందుకు పొందాలి? మాముపేత్య పునర్జన్మ దుఃఖాలయం అశాశ్వతం నాప్నువంతి మహాత్మానః సంసిద్ధిం పరమాంగతాః. భక్తితో యోగులుగా ఉన్న మహాత్ములు నన్ను పొందిన
తర్వాత వారు అత్యున్నత పరిపూర్ణతను పొందుతారు. కావున దుఃఖాలతో కూడిన ఈ తాత్కాలిక ప్రపంచానికి ఎప్పటికీ తిరిగి రారు. అది భక్తితో యోగులుగా వాళ్ళు మహాత్ములు. వాళ్ళు ఏం చేస్తారు, భగవద్ధామానికి చేరుకుంటారు. చేరుకుని ఆ కృష్ణ భగవానుడి సేవలో నియుక్తమైపోతారు. వారు అత్యున్నత పరిపూర్ణతను పొందుతారు. పూర్తిగా వాళ్ళు సంపూర్ణమైనటువంటి భక్తులుగా మారిపోతారు. మారిపోయిన తర్వాత వాళ్ళ దుఃఖాలన్నీ కూడా తొలగిపోతాయి. అక్కడ ఉండవు దుఃఖాలు ఏవి కూడా. ఈ అట్లా దుఃఖాలన్నీ పోయిన తర్వాత వాళ్ళు ఈ ప్రపంచానికి మళ్ళీ ఎప్పటికీ తిరిగి రాదు. వాళ్ళకి మళ్ళీ జన్మ అంటూ ఉండదన్నమాట అలాంటి భక్తులకి. అంటే భగవంతుడు ఏదన్నా పని మీద వాళ్ళని పంపిస్తే తప్పించి వాళ్ళు రారు. ఈ లోకానికి రావాలనుకోరు, రారు. మనం ఒక ఇంటికి ఒక ఇల్లు రెంట్కి తీసుకుంటాం. రెంట్కి తీసుకున్నప్పుడు ఆ ఇంట్లో ఏం వసతులు ఉండవు. వెళ్ళినప్పుడు మనం మంచి ఇంట్లోకి వెళ్తాం. వెళ్ళినప్పుడు మళ్ళీ ఆ పాత ఇంటికి వెళ్ళాలని కోరుతాం కదా. వద్దులే మనకి ఇక్కడ హాయిగా ఉందనుకుంటాం. అది ఇంద్రియ భోగం. కానీ ఇది ఇంద్రియ భోగం కాదు. ఏంటంటే భగవంతుడి సేవ. వాళ్ళు భగవంతుడి సేవలో నియుక్తం అయిపోతారనమాట భక్తులు. ఆ బ్రహ్మ భువనాల్లోకాః పునరావర్తినో అర్జున మాముపేచేతు కౌంతేయ పునర్జన్మ న విద్యతే. భౌతిక ప్రపంచంలో అత్యున్నత లోకం నుండి అత్యల్ప లోకం వరకు అన్ని పునరావృతమయ్యే పుట్టుక మరియు మరణం జరిగే కష్టాల ప్రదేశాలు. కానీ కుంతి కుమారుడా, నా నివాసానికి చేరుకున్నవాడు మరలా జన్మించడు. ఏ లోకంలోకి వెళ్ళినా కూడా మళ్ళీ పుట్టుక అనేది తప్పదట. మళ్ళీ పుడతారు, మళ్ళీ చనిపోతారు, మళ్ళీ వాళ్ళు జన్మలు ఎత్తుతూనే ఉంటారు ఏ లోకానికి వెళ్ళినా సరే. కానీ ఆ భూలోకానికి వెళ్తే మాత్రం భగవంతుడి పాదాల దగ్గరికి చేరుకుంటే మాత్రం మళ్ళీ వాళ్ళకి జన్మ అనేది ఉండదు అని చెప్తున్నారు. ఇది ఎందుకు తాత్కాలికమైనది? భూతగ్రామస్యైవాయం భూత్వా భూత్వా ప్రళీయతే రాత్యాగమే వసత్పార్థ ప్రభోత్య రాగమే. ఓ పార్థ, ఈ జీవులన్నీ పుట్టి బ్రహ్మకు రాత్రి రావడంతోనే ప్రకృతిలో లీనమవుతాయి. పగలు కాగానే మళ్ళీ జన్మిస్తూ ఉంటాయి. పగలవంగానే మళ్ళీ పుడతాయి. రాత్రి అవ్వగానే అవి చనిపోతాయి. వాటి అంటే నశించిపోతాయి, ప్రకృతిలో కలిసిపోతాయి. ఆ విధంగా జీవులన్నీ పుట్టే బ్రహ్మకు రాత్రి రావడంతోనే ప్రకృతిలో లీనమవుతాయి. ఆ ప్రళయం వస్తుంది. ప్రళయం కాగానే ప్రతి జీవి కూడా అయిపోతుంది అనమాట, కలిసిపోతుంది. తర్వాత పగలు కాగానే మళ్ళీ సృష్టి జరుగుతుంది అనమాట. బ్రహ్మగారి పగలు 12 గంటలు, రాత్రి 12 గంటలు. ఆ 12 గంటలు ఏంటంటే 1000 సంవత్సరాలు భగవంతుడి ఆయన బ్రహ్మగారిది. యుగాల గురించి నిన్న చెప్పుకున్నాము. 4th చాప్టర్లో చెప్పుకున్నాం. ద్వాపరం కలియుగానికి 2 రెట్లు, త్రేతాయుగానికి 3 రెట్లు, సత్య కలియుగానికి 4 రెట్లు. కలియుగ కాలం ఎంతంటే ఇంత 4,32,000 సంవత్సరాలు. 1000 దివ్య యుగాలు కలిపితే ఒక పగలు బ్రహ్మగారికి. 1000 దివ్య యుగాలు కలిపితే ఒక రాత్రి. ఒక దివ్య యుగం అంటే ఏంటంటే 4 అంటే ఏంటంటే మన 4 యుగాలు కలిపితే ఒక దివ్య యుగం. అంటే కృతయుగం, త్రేతాయుగం, ద్వాపర యుగం, కలియుగం. ఈ 4 యుగాలు కలిపితే ఒక దివ్య యుగం. అట్లాంటివి 12, ఒక 1000 దివ్య యుగాలట. 1000 దివ్య యుగాలు కలిపితే ఒక 12 గంటలు అనమాట, ఒక పగలు. అట్లాగే 1000 దివ్య యుగాలు కలిపితే ఒక రాత్రి బ్రహ్మదేవునికి. అంటే ఒక రాత్రి అయ్యేటప్పటికి ప్రళయం వచ్చేస్తుంది, పగలు అయ్యేటప్పటికి మళ్ళీ పుట్టుక అనేది జరుగుతుంది. దివ్యధామం అవ్యక్తోక్షర ఇత్యుక్తం
And when they do this, the trees get understand the power of the holy name. It doesn't have to be the one who's there. For example, reading about examination. Yeah. They are also benefited. They are also. That's why, if you see, so what is the advantage of a tree? But actually, the aquatics are not high this. But the advantage of being a tree is trees consider a higher birth. One, because they can hear. In the winter, nobody can hear, so the birds are not hearing. But when you are a tree body, they can get to hear what ఆ భగవంతుడి శరీరం నుంచి వచ్చే కాంతితోనే ఆ చుట్టూ ఉన్న చింతామణులన్నీ కూడా వెలుగొందుతూ ఉంటాయి. ఏదో రూపంగా he is luminous like the sun, and being transcendental is beyond this material nature. So you have to worship this form of the Lord. Krishna says, okay, this is the 200 form, and this is the person. God is not some light or energy, he is a person. So all of us have to meditate on this form of the Lord. We are very fortunate to be a part of this Vedic knowledge because it is so accessible to us, so accessible. And if we refuse to do it, then better to be a Muslim, no? Anyway, you don't like the form of the Lord. They anyway say Mataji, Mataji, Hare Krishna. Because when you have the privilege of understanding the form of the Lord, which is so high, this knowledge is so high, and you refuse to accept it, then okay, go there only. And everyone is worshipping it. It's not that only for the humans. Everyone, all the demigods, everyone is meditating on the Lord. What is our problem? Our problem is that we do not have this knowledge. After reading the Bhagavad Gita, even we get this knowledge. So why don't we also chant? जन्मा दुःखालयम् अशाश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिं मां गताः. After attaining me, the great souls were Hare Krishna. in Radharam garu ఇంట్లో ఉన్నానండి. హరే కృష్ణ. which is full of mysteries because they have attained the highest perfection. రాధారాం గారు హరే కృష్ణ. That after attaining me, see, it's very clear, me is who? Him. Okay, so after attaining Krishna, naturally you don't come back to this world, which is like a jail. It is temporary and it is miserable. Because I may say, Krishna, it's all right, I'm enjoying. Because in the jail also, if someone is born in the jail and he's not world, you say I'm enjoying. Why? Because I've got a small cell. Yes, we have 5 people sleeping in the same cell. It is stinking because the toilet is nearby. And everyone is fighting in the toilet, everyone is fighting in the food queue, and the food is horrible. But if you've never had anything better, then you feel that itself is great, isn't it? So yes, this is problematic, but still, I may consider it great. Krishna is so nice, so nice. Monday, go to the office, put in 15 hours, come back, so stressed, ready to die, again get up, repeat, okay? And one Saturday, Sunday, it's okay, it's Krishna, Saturday, Sunday again, so I'll rest, I'll enjoy and I'm fit to go back, okay, for that more torture. So who knows, no, we are all crazy. So we Krishna is enjoying. But Krishna says, this is Dukhalaya, yes, Dukhalaya, but I'm not. योगी मुख्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भव अर्जुन. अर्जुन ఈ రెండు మార్గాలు తెలుసు భక్తి. హరే కృష్ణ. రాధారాం గారు హరే కృష్ణ. So whatever you have in this world is temporary. It's not going to last your lifetime. And not only that, at the time of your death, you have to quit it. So you have to leave everything. So whatever you're doing, you have to leave everything. So it is Dukhalaya and Ashashvatam. And so don't do this. No, this is for idiots. Idiots will enjoy this sort of enjoyment. So come to me, when you serve me, then actually the great yogis do it. They don't return back. So good, not do that. మనకి 2 చేపలు అవి ముద్దు పెట్టుకుంటూ ఉండటం కనిపించింది. The highest planet to from the highest planet in the dimension of Earth down to the lowest, all are places of miseries. All are places of misery, wherein repeated birth and death take place, but one who attains to my abode, the son of Kunti, never takes birth again. So, okay, Krishna, maybe it's happening on Earth. Maybe if I go to Mars,
Whenever you hear of Elon Musk now, don't you feel like what a joke and how sad? What a loss, what a waste of energy, time, and resource. Yes or no? Yes. Every time, right? The space travel and all that, going to Mars and all that. So Krishna knows that. See, 5,000 years back, he's speaking about this. He says, yes, okay, fine. Earth, you've messed up, and you feel maybe it's not so great. Let's go to another planet. Yes, wherever you go, Mars is not so great because heaven is even more higher, and there the comfort is even more. 10,000 times more than that. Okay, fine. Go there. But still, there also there is misery. And what are the four miseries? Birth, death, old age, and disease. So wherever you go, it's not going to leave you. So don't do this. Don't get into this madness. Hell anyway. No need to tell. Earth is horrible. Heaven. అర్జున, ఈ రెండు మార్గాలు తెలిసిన భక్తులు ఎల్లప్పుడూ కలవరపడరు, ఎప్పుడు కూడా కలవరపడట వాళ్ళు. అందువల్ల నీవు ఎల్లప్పుడూ భక్తి ఎందుకు స్థిరపడము. ఇక్కడ చూడండి, ఇక్కడ జ్ఞాన యోగి అంటే అష్టాంగ యోగాన్ని ఆయన చేస్తున్నారు. అష్టాంగ యోగాన్ని. ఈ సౌకర్యముని మళ్ళీ బయటికి వెళ్ళి ఆ సముద్రంలో నుంచి బయటికి వెళ్ళిన తర్వాత ఆయన మళ్ళీ వివాహం చేసుకుని పిల్లల్ని కానీ అంతా కూడా చేశారన్నమాట. అట్లా మనకి ఇంద్రియాలు ప్రకోపిస్తూ ఉంటాయి. కాబట్టి ఇది శ్రేష్టం కాదు మనకి కలియుగంలో. ఈ విధంగా అష్టాంగ యోగం ఆచరించడం చాలా కష్టం. భక్తి యోగి మాత్రమే పూర్తిగా విజయాన్ని పొందుతారన్నమాట. అందుకని ఇక్కడ ఏం చెప్తున్నారంటే ఈ రెండు మార్గాలు కూడా ఉన్నాయి. ఈ రెండు మార్గాల్లో వచ్చినా నన్నే చేరుకుంటారు. కాకపోతే ఈ మార్గంలో వచ్చిన వాళ్ళు కొంచెం కష్టపడతారు, కొంచెం నిదానంగా చేరుకుంటారు. భక్తి యోగి మాత్రం కొంచెం తొందరగా భక్తి చేసుకుని భగవద్ధామానికి చేరుకోగలుగుతారు. వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్పుణ్య ఫలం ప్రదిష్టం అధ్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం. భక్తి సేవ యొక్క మార్గాన్ని అంగీకరించే వ్యక్తి వేదాలను అధ్యయనం చేయడం, కఠినమైన తపస్సులు చేయడం, దాతృత్వం ఇవ్వడం లేదా తాత్విక మరియు ఫలవంతమైన కార్యక్రమాలను అనుసరించడం వల్ల కలుగు పుణ్యఫలాలను అధిగమించి వీటన్నింటినీ పొందగలడు. చివరికి అతను నిత్యమైన పరంధామమును చేరుకుంటాడు. అది భక్తి సేవలో ఎవరైతే నెలకొంటారో వాళ్ళకి అన్ని లభిస్తాయి. వేదాల అధ్యయనం చేయడం, కఠినమైన తపస్సులు చేయటం, ఇవన్నీ కూడా అవసరం లేదు. దానం చేయటం, ధర్మం అంటే ఏ చేసినా కూడా ఫలితం ఆశించి చేస్తూ ఉంటారు. ఇప్పుడు ఒక యోగా అష్టాంగ యోగి కూడా ఫలితం ఆశిస్తాడు, ఫలితం ఆశించే చేస్తూ ఉంటారు. భక్తి యోగి మాత్రం ఫలితం ఆశించరు, ఫలితం ఆశించకుండా చేస్తారు. అట్లా ఫలవంతమైన కార్యకలాపాలను అనుసరించడం వలన కలుగు పుణ్యఫలాలను అధిగమించి వీటన్నింటినీ పొందగలడు. అట్లా ఆ విధంగా చేసి ఆ ఫలవంతమైన ఆ ఫలితాలను ఆశించి చేసేటువంటి కార్యకలాపాలు కూడా వీళ్ళకు ఉండవు భక్తి యోగులకి. వాటిని అధిగమిస్తారు. అధిగమించి వాళ్ళు ఏం చేస్తారంటే వీళ్ళు ఏదైతే సుఖాలని పొందుతారో అవన్నీ ఆటోమేటిక్గా వాళ్ళకు కూడా ఆనందం కలుగుతూ ఉంటుంది, మానసికమైనటువంటి ఆనందం కలుగుతూ ఉంటుంది అన్నమాట. అది శాశ్వతమైంది భక్తి యోగిది. వీళ్ళది అశాశ్వతమైన ఇదన్నమాట. ఈ ఇంద్రియాల తృప్తి ఇదంతా కూడా శాశ్వతమైంది. అధిగమించి వీటన్నిటినీ పొందగలడు. చివరికి అతను నిత్యమైన పరంధామం చేరుకుంటాడు. చివరికి ఆయన ఏం చేస్తారు, పూర్తిగా భగవంతుడి సేవ చేసి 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 పూర్తిగా భగవంతుడిని తలుచుకుంటూ ఆ పరంధామానికి చేరుకోవాలి. హరే కృష్ణ.
మీరందరూ పెద్దవాళ్ళు కదా, చక్కగా జాయిన్ అయి వింటున్నారు. అన్మ్యూట్ చేసుకోకుండా శ్రద్ధగా వింటే గనక మాకు కూడా సంతోషంగా ఉంటుంది. మీరు పొద్దున్నే లేచి చక్కగా వినటానికి వస్తున్నారు. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. ఈరోజు ఫ్లైట్కి వెళ్ళాలి, తొందరగా వెళ్ళాలి నేను. అందుకని చెప్తున్నాను, రేపు తీసుకుంటాను మీ క్వశ్చన్ ఆన్సర్స్ అన్ని కూడా. ఎవరికైనా క్వశ్చన్స్ ఉన్నాయా? ఫాస్ట్గా అడిగేసేయండి, లేకపోతే క్వశ్చన్స్ ఏదైనా ఉంటే కనుక ఆన్సర్స్ చేసేసేయండి. హరే కృష్ణ. లైవ్ ఆఫ్ చేయండి మాతాజీ. ఎవరికైనా డౌట్స్ ఉన్నాయా? డౌట్స్ లేవా? ఈరోజు అర్థమైందా? క్లాస్ అర్థమైందా? కొంచెం ఫాస్ట్గా చెప్పుకుంటూ వెళ్ళిపోయాను. ఓకే, అర్థమైతే గనక ఇంక మనం, అంటే మ్యూట్లో ఉన్నారా అందరూ? అన్మ్యూట్ చేశాను చూడండి. అదేం లేదు మాతాజీ. హరే కృష్ణ. అన్మ్యూట్ లోనే ఉన్నారు. ఓకే. థ్యాంక్ యూ ప్రభుజీ. ఎవరికి డౌట్స్ లేవు, ఎండ్ చేసేద్దాం క్లాసు. ఓకే మాతాజీ. ధన్యవాదాలు ప్రభుజీ. ధన్యవాదాలు అందరికీ కూడా. రేపు ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. 9వ అధ్యాయం చాలా ముఖ్యమైన అధ్యాయము. భగవద్గీత దీంట్లోనే మనకి ఎంతో 9:1, 15:1, 12:1 ఇవన్నీ కూడా మీరు తప్పకుండా అటెండ్ అవ్వండి. అటెండ్ అవ్వకుండా ఉండకండి. రేపు కూడా మనం క్లాస్ చెప్పుకుందాము. హరే కృష్ణ. అందరికీ కూడా ప్రణామాలు, ధన్యవాదాలు. ఎండ్ చేసేస్తున్నాం.